75 స్వాతంత్ర్య దినోత్సవం సందర్భంగా గుంటూరు జిల్లా చేబ్రోలు మండలం గురుపాలెం గ్రామం ఒలివల ప్రార్థనా మందిరం సంఘ కాపరి రెవరెంట్ గోరికపూడి భాగ్యరాజు మరియు సిస్టర్ తిర్షారాణి గారి ఆధ్వర్యంలో విజ్ఞాపనకర్తల మహోత్సవం ఘనంగా జరిగింది. దీనిలో ప్రత్యేకంగా సంఘ కాపరి గోరికపూడి భాగ్యరాజు గారు యేసుక్రీస్తు శిష్యులైన 12 మంది అపోస్తుల జీవితం విశేషాలను 12 మంది దైవ సేవకులచే క్లుప్తంగా వివరించడం జరిగింది. ఈ ప్రార్థన ఆరాధనలో దేశం కొరకు, రాష్ట్రం కొరకు, జిల్లా కొరకు మరియు ముఖ్యంగా గ్రామం యొక్క అభివృద్ధి కొరకు ప్రజాప్రతినిధులు, రాజకీయ నాయకుల గురించి ప్రార్థన చేశారు. దీనిలో భాగంగా గ్రామంలోని క్రైస్తవులు పాల్గొన్నారు. ఈ కార్యక్రమానికి సహకరించిన వారు సంఘ పెద్దలు, చర్చి కమిటీ సభ్యులు, యవనస్తులు, సంఘస్థులు, స్త్రీల సమాజం వారి సహకారంతో జరిగింది. అనంతరం ప్రేమ విందును ఏర్పాటు చేశారు. Praise the Lord. Salve leite vermelho, sir. Aqui పెట్టండి చూడండి అక్కడ. అందరూ చూస్తారుగా?